వైట్ అండ్ బిస్కెట్ కలర్ కవర్స్ విత్ 16 పీసెస్ వస్తాయి దీంట్లో. వాటిలో వైట్ అండ్ బిస్కెట్ కలర్ ఆర్డర్ చేశాను. ఆఫ్టర్ దట్ నేను కట్ చేసి సోఫాలు వేసాను. బాగా పల్చగా ఉన్నాయి. మనకి ఎన్ని కావాలంటే అన్ని విధాలుగా కట్ చేసుకొని సోఫా సెట్లో అరేంజ్ చేసుకోవాలి. దాంతోపాటు దీని ఎడ్జెస్ వచ్చేసి దట్ నాట్ గ్రేట్. ఎడ్జెస్ సరిగ్గా కటింగ్ లేవు. చూడండి ఎలా ఉన్నాయి. ఎడ్జెస్ కటింగ్ సరిగ్గా లేవు. అండ్ దాన్ని కట్ చేసి సపరేట్ చేసి దీంట్లో వేసాను. చూడండి ఎలా ఉన్నాయి. లుక్ ఈజ్ వెరీ ఆసమ్. ఆఫ్టర్ దట్ value for money the product. My house is become very beautiful after using the sofa covers. Bye bye, take care.